హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం ప్రకాశం డిస్ట్రిక్ట్లో కానీ లేదా వేరే డిస్ట్రిక్ట్లో కానీ తక్కువ బడ్జెట్లో మహీంద్రా 575 బండి తీసుకోవాలి ఆలోచనలో ఉన్న వాళ్ళు వీడియో అనేది పూర్తిగా చూడండి. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి ట్రై చేయొచ్చు. ఓనర్ చెప్పే ప్రైజ్ అనేది ఫిక్స్ అయితే కాదనమాట, కూర్చొని మాట్లాడుకోవచ్చు. అది ఎంతవరకు తగ్గించి మాట్లాడాలనుకున్న వాళ్ళు వీడియో చూసిన తర్వాత మాట్లాడుకోండి. అది ఓనర్ చెప్పే ప్రైజ్ని బట్టి మీరైతే మాట్లాడుకోవచ్చు. ఓకేనా? ఈరోజు మీ ముందుకి తీసుకొచ్చిన వెహికల్ వచ్చేసి మహీంద్రా 575 డిఏ బండి అనమాట. 2009 మోడల్. ఆల్మోస్ట్ మనకి 14 సంవత్సరాలు అయితే అవుతుందన్నమాట వెహికల్ తీసుకొని కూడా. 14 సంవత్సరాలు వెనకమల బండి అనమాట. ఇంకా 1 ఇయర్ అయితే పేపర్లు కూడా అయితే అయిపోతాయి. కానీ ఈలోపు మీరు కానీ కొనుక్కొని పేపర్లు మార్చుకుంటే మీకు ఇంకా కొన్ని రోజుల పాటు అయితే వర్క్ అయితే అవుతుందని నా ఆలోచన అనమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళండి, వెహికల్ నచ్చితే తెచ్చుకోండి. ఎవరైతే ప్రకాశం డిస్టిక్లో వెహికల్ కొనాలి అనుకున్న వాళ్ళు వీడియో చూసిన తర్వాత వెళ్ళి ట్రై చేయండి. ఎందుకంటే వీడియో అనేది మన ఛానల్లో ఒక వీడియో చూసి ఇంకొక వీడియో ఈ లొకేషన్ లేదు కాదు కదా, వేరే లొకేషన్ లేదు కదా అని మీరైతే అనుకోమాకండి. వచ్చిన ప్రతి ఒక్క వీడియో ఏ లొకేషన్ ఉందో తెలుసుకున్నాక, ఎంత ప్రైస్ చెప్తున్నారు, ఏ మోడల్ వెహికల్ అనేది తెలుసుకున్నాక మీకు ఓకే అనిపిస్తే వెళ్ళి తెచ్చుకోండి. నేను పాత వెహికల్స్ అయితే ప్రకాశం డిస్టిక్లో 1-2 పెట్టాను. తర్వాత ఆ ప్రకాశం డిస్టిక్ల కోసం వెయిట్ చేసి కొంతమంది విసిగించి మళ్ళీ వీడియో చూడకుండా అయితే ఉండొద్దు. ఎందుకంటే ఏ లొకేషన్లో వచ్చినా, ఎన్ని వెహికల్స్ వచ్చినా వీడియో అనేది పూర్తిగా చూసండి. మోడల్, ప్రైజ్, లొకేషన్ తెలుసుకోండి. మీకు దగ్గరలో ఉంటే వెళ్ళి ట్రై చేయొచ్చు ఏ వెహికల్ అయినా. ఈరోజు మీ ముందుకు తీసుకొచ్చిన వెహికల్ వచ్చేసి మహీంద్రా 575 బండి. ఇది వచ్చేసి 2009, 14 సంవత్సరాలు అయితే అవుతుంది. ఓనర్ చెప్పే ప్రైజ్ వచ్చేసి 1,70,000 అనమాట. ఈ 1,70,000 అనేది ఫిక్స్ అయితే కాదనమాట. ఎందుకంటే 2009, 14 సంవత్సరాలు అయితే అవుతుంది. మరి వెహికల్ యొక్క కండిషన్ ఎలా ఉందో తెలియాలంటే ముందుగా మీరేం చేయాలంటే ముందుగా వెహికల్ దగ్గరికి వెళ్ళండి. వెహికల్ దగ్గరికి వెళ్ళి వెహికల్ టెస్ట్ డ్రైవింగ్ చేసుకొని దాన్ని బట్టి మాట్లాడుకోండి. ఓకేనా? 1,70,000 ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందని ఓనర్ అయితే చెప్తున్నారు. వెహికల్ అయితే ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదని అయితే చెప్తున్నారు. వెహికల్ ఓకే అనిపిస్తేనే తెచ్చుకోండి. వెహికల్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ కుర్చేడు అనే మండలంలో, కుర్చేడు మండలం పక్కన మనకి గంగ దొనకొండ అనే మండలంలో విలేజ్లో అయితే ఉందన్నమాట. ఇది వచ్చేసి గంగ దొనకొండలో అనే విలేజ్లో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళండి, ట్రై చేయండి. వెహికల్ నచ్చితే తెచ్చుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదని అయితే చెప్తున్నారు. 1,70,000 అయితే ఓనర్ అయితే చెప్తున్న ప్రైజ్ అనమాట. దాన్ని బట్టి మాట్లాడుకోండి. ఓకేనా ఫ్రెండ్స్? ఇంకా ఇది వీడియోలో చెప్పాలనుకున్నది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూసే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. డైలీ ఫాలో అవుతుండండి. మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో మిస్ కాకుండా చూడడం వల్ల మీకు ఏ లొకేషన్లో ఏమేమి వెహికల్స్ వస్తున్నాయో తెలుసుకోవచ్చు అనమాట. వెళ్ళి ట్రై చేయొచ్చు. వెహికల్ యొక్క కండిషన్ బట్టి మీరైతే తెచ్చుకోవచ్చు అనమాట. ఎవరైతే ప్రకాశం డిస్టిక్లో వెహికల్ అడుగుతున్నారో ఒకసారి అయితే ట్రై చేయండి. ఇంకా మన ఛానల్ ఫస్ట్ టైం చూసే ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఉన్న వెహికల్ అమ్మాలనుకున్న వాళ్ళు మీ దగ్గర ఉన్న ఫొటోస్, అంటే మీ దగ్గర ఉన్న వెహికల్ యొక్క ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఇక్కడ స్క్రీన్ మీద అంటే ట్రాక్టర్ గైడ్ సంబంధించిన వాట్సాప్ నెంబర్ అనేది స్క్రీన్ మీద అయితే ఉంటుంది. మీరు ఆ యొక్క నెంబర్కి, కనపడే నెంబర్కి వాట్సాప్ చేస్తే ఈ విధంగా వీడియో అనేది చేస్తాను. టైటిల్లో 1 నెంబర్ అయితే ఉంటుంది. కావాలనుకున్న వాళ్ళు 1 అయితే మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్? ఇంకా